港泰護老院有確診的員工在集團兩間安老院做嘢，更加有員工同其他安老院的員工一起住。安老事務委員會主席林正財說，不少安老院都會安排職員幾邊走，可能成為防疫漏洞。邱俊華報導。港泰護老院先後有院友員工染病，其中一個清潔工亦有在另一間港泰護老院做嘢。睇翻港泰護老院所在的旭華里街尾有另外兩間護老院，我哋翻查公司註冊處，其中一間旭華護老院都係屬於港泰護老集團有限公司，另一間慈華嘅董事亦係港泰集團嘅董事。衛生防護中心話，三間老人院嘅員工唔會幾邊走，不過佢哋嘅宿舍分別喺同一條街嘅萬年戲院大廈同高美樓。萬年戲院大廈住了六個港泰員工，高美樓就有兩個港泰和兩個旭華員工一起住。他員工曾經都有，即係而家都有一些是住在一起的嚇。咁嗰啲全部住在一起嗰啲，即係一起住嗰啲，我哋都已經會安排他哋去檢疫中心隔離嘅。不過都擔心嗰兩間護老院會唔會有機會有啲咩情況咯？如果啲嗰啲員工如果係確診嘅話嚇。幾間安老院在萬年戲院大廈的不同樓層都有宿舍，港泰宿舍現在還有人住緊。即係擔不擔心自己都有感染的風險啊？唔理嘅，嗰啲嘢我哋公司去安排㗎啦。安老事務委員會主席林正財話：一直擔心院舍爆發，但請人難，同一集團員工兩邊走是常見做法，對防疫可能形成漏洞。咁可能以往走嚟走去。是可能會令到他們偏更會容易一些，他們是有人手的最低要求的，社署都會巡查的，會不會社署給他們彈性給他們。他說外國例子一半死亡個案是在院舍發生，一旦本港再有其他院舍爆發，醫院有骨牌效應都會倒塌，呼籲院舍營運者、前線員工都要緊守防疫。有線電視記者游俊。